އަޅުގަނޑުމެންނަށް މި ކަންކަމުގަ އެހެން ގޮތެއް މި ދައްކާ ފަރާތްތަކުގެ ހަގީގަތްތައް އަޅުގަނޑުމެންނަށް އޮޅޭހާ ދުވަހެއް އަދި ނުއެއްވޭ. އައްޑޫ ސިޓީގެ ރައްޔިތުންނާ ބައްދަލު ކުރެވޭ ރެޔަކަށް ވާއިރު އަމުދުން މި ވާހަކަ ދަންނަވާލަން ޖެހޭ. އައްޑޫއާ މާ ދުރުނޫން ހިސާބެއްގަ އަޅުގަނޑުމެންގެ ކަނޑުގެ ސަރަހައްދުން ބޮޑު ބައެއް މިދިޔަ ސަރުކާރުން ދޫކޮށްލި. އެކަން ކުރި ފަރާތުން މި އަންނަނީ ރައްޔިތުން ގާތަށް އައިސް މި އެދެނީ ތިމަންނަމެންނަށް ތާއީދު ކުރާށޭ. ގައުމީ ވިސްނުމެއް ނެތް، ގައުމުދެކެ ލޯބި ނުވާ، އަމިއްލަ އެޖެންޑާގެ ކަންކަން ކުރާ ބައެއް. އަދި އެކަން ވެސް ކުރި ގޮތަކީ ވަރަށް ސާފުކޮށް ފެންނަން އޮތް ކަމެއް. މޮރިޝަސް ސަރުކާރުން އާބިޓްރޭޝަނަށް ހުށަހެޅި މައްސަލައެއް ކަނޑުގެ މައްސަލަޔަކީ. އާބިޓްރޭޝަން ތެރޭގަ ގޮސް ނިމުނު ނަމަ، ސަރުކާރަށް މިސާލަކަށް ރާއްޖެއަށް ގެއްލުންވާ ގޮތަށް ނިމުނު ނަމަސް، ވަރަށް ފުރުސަތު ބޮޑުވާނެ އެކަމާ ޗެލެންޖުކޮށް އެކަން ކާމިޔާބު ކުރަން. އެހެން ނަމަވެސް، އެހެން ގޮސް ނިމެން އޮތް ކަމެއްގަ، އަޑުއައްސަވާ ހުރިހާ ރައްޔިތުން، އެހެން ގޮސް ނިމެން އޮތް ކަމެއްގަ މިދިޔަ ސަރުކާރު އިސްވެ، މޮރިޝަސުން އެދިގެނެއް ވެސް ނޫނޭ، އިސްވެ އެދުނީ އިޓްލޮސްއަށް ދާން. އިޓްލޮސްއަށް މައްސަލަ ހުށަހަޅަން. ހުށަހަޅަން ނިންމާ ލޯޔަރުން ހަޔަރކޮށް، ލޯޔަރުންނަށް ރައްޔިތުންގެ ފައިސާއިން 37 މިލިއަން ރުފިޔާ ހަރަދުކޮށްގެން، އިޓްލޮސްއަށް ގޮސްގެން މައްސަލަ މި ނިންމީ ކަނޑުން ބޮޑު ބައެއް ގެއްލިގެން ދާ ގޮތަށް ނިމިގެން އޮތީ ގޮއްސަ. މިހާރު މި ނިމިފައި ގޮތުން ސަރުކާރުން ކުރަންޖެހޭ މަސައްކަތުގަ މިއޮތް ޗެލެންޖް މާ ބޮޑު. އެކަން އެގޮތަށް ނުކޮށް، އާބިޓްރޭޝަން ތެރެއިން ގޮސް ނިމެން ދޫކޮށްލި ނަމަ، އެ ނިމޭ ގޮތަކަށް ރާއްޖެ ގެއްލުންވާ ގޮތަށް ނިމުން ނަމަވެސް ޗެލެންޖު ކޮށްގެން ކާމިޔާބު ކުރުމަށް އޮތް ފުރުސަތަށް ވުރެ، މިހާރު ފުރުސަތު ނޫނީ އެ ޗެލެންޖު ބޮޑު. އަޅުގަނޑުމެން ހަޔަރކޮށްފަ ތިބި ނޫނީ އަޅުގަނޑުމެންނަށް މަސައްކަތްކޮށްދޭ ލޯޔަރުން، އިންޓަރނޭޝަނަލް މާހިރުން ވިދާޅުވަނީ، ތިމަންނަމެން ހަމަ ދިރާސާކޮށް، އެއްކޮށްކޮށް އެއްގޮތަކަސް ފާހަގައެއް ނުކުރެވުނޭ ކީއްވެ ކަމެއް ދިވެހި ސަރުކާރުން އިސްނަގައިގެން، ދިވެހި ސަރުކާރަށް ދިވެހި ރާއްޖެ ގެއްލުންވާނެ ރޫޓެއް ޗޫސް ކުރީ. އާބިޓްރޭޝަން ރޫޓުން ދާން އޮތް ކަމެއް ބަދަލުކޮށްލާ ރާއްޖޭން އިސްނަގާ އިޓްލޮސް ރޫޓަށް ވެއްދީ. އަދި އެކަން މި ކުރީ ރައްޔިތު މަޖިލީހުގަ ނާހާ، ގާނޫނު އަސާސީގަ އޮންނަ ވަރަށް ސާފުކޮށް، ރައްޔިތު މަޖިލީހުގަ ނާހާ، ރައީސުލްޖުމްހޫރިއްޔާ ސޮއިކޮށްފަ ސިއްރު ސިއްރުން ސިޓީއެއް މޮރިޝަސް ސަރުކާރަށް ފޮނުވާފަ. ކަނޑައެޅިގެން ގާނޫނު އަސާސީއާ ހިލާފު. އެންމެ މަތީ ޚިޔާނާތުގެ ކުށަކަށް ހަގީގަތުގަ ވާނެ ކަމެއް ކަމަށް އަޅުގަނޑަށް ގަބޫލު ކުރެވޭ ކަމެއް. އަދި އެކަން މި ކުރީވެސް ރައްޔިތުންގެ ފައިސާއިން 37 މިލިއަން ރުފިޔާ ހަރަދުކޮށްފަ. އެންމެ މަތީ ޚިޔާނާތުގެ ކުށެއް ނޫނިއްޔާ ގައުމަށް ޣައްދާރުވުމުގެ ކުށެއް މި ކުރީ ހަރަދުވެސް ކޮށްގެން. މިވަރު ކަމެއް ކޮށްފަ ތިބި ބަޔަކު ނުކުމެ ރައްޔިތުން ގާތުގަ މި އެދެނީ ވޯޓަށް.